Hello, it's day 2 of January. We started from Bangalore to Mysore. ట్రైన్లో ఫుడ్ బాగుండే అండ్ అక్కడ దిగాక we struggled to find a hostel, so we directly went to Palace with all the luggage. And Palace అంతా చూసిండే, the architecture, everything was really good inside, but most of the things were closed. లోపలంతా బాగుంది అండ్ వాళ్ళు యూజ్ చేసిన థింగ్స్ చూసినాము, అన్నీ పెట్టారు. వాళ్ళ ఫొటోస్ ఉండే, వాళ్ళ హిస్టరీ అంతా ఉండే అండ్ ఇట్ వాస్ గుడ్ ఓవరాల్. ఎంట్రీ ఫీజ్ వచ్చేసి 120 per person ఉండే. మంచిగా ఫొటోస్ దిగడానికి అయితే బాగుంది. అండ్ అందరు ఏమన్నారంటే నవరాత్రి టైం, దసరా టైంలో ఇదంతా చాలా బాగా డెకరేట్ చేస్తారని. సో ప్యాలెస్ ముందే ఫ్లవర్ షో పెట్టినారు. ఇది చూసి ఇంకా చాముండేశ్వరి హిల్కి స్టార్ట్ అయిపోయాం. బాయ్.